భారతీరాజు గారి సినిమాల్లో ప్రత్యేకత ఏంటంటే ఆ రిలేటబిలిటీ. ఆయన ఎంపిక చేసుకున్న కథలు కానీ, లేదంటే ఆయన క్రియేట్ చేసిన అందులో క్యారెక్టర్స్ కానీ, లేదా సిచ్యువేషన్స్ కానీ, మనకు నిజ జీవితంలో ఇటువంటి క్యారెక్టర్స్ మనం చూసామే, ఇటువంటి సిచ్యువేషన్స్ మనం చూసామన్న ఫీలింగ్ మనకు కలుగుతుంది. అందుకనే ఆయన ఫిల్మ్స్ ఆర్ సో వైడ్లీ కనెక్టింగ్ విత్ ఆడియన్స్. దే హ్యాడ్ కనెక్టెడ్ సో మచ్. ఆయన ప్రతి సినిమాలో ఆయన తీసుకొని వచ్చే ఎమోషన్ యాంగిల్ చాలా డిఫరెంట్గా ఉంటుంది అండ్ వెరీ హార్ట్ టచింగ్. అండ్ ఇంకొక స్ట్రాంగ్ పాయింట్ ఆఫ్ భారతీరాజు గారి ఫిల్మ్ ఏంటంటే హిస్ మ్యూజిక్. వి హావ్ సీన్ అంటిమ్ నెంబర్ ఆఫ్ సాంగ్స్, అంటే క్లాసిక్ సాంగ్స్ కమింగ్ అవుట్ ఫ్రమ్ హిస్ ఫిల్మ్స్. అప్పుడు విన్నాం, ఇప్పుడు వింటున్నాం. మ్యూజిక్ వాస్ వన్ ఆఫ్ హిస్ గ్రేట్ asset. His love for music and his ear for music was amazing.